މަށަށް ހީވަނީ މީ ޖިންނި ފުރޭތައިގެ ކަމެއްހެން. މަށަށް އެނގިއްޖެ ރޭ އިރާކޮޅު މަރިޔަނބުގޭ ފާރުމަތީގަ އިން ކަޅު ބުޅަލެއް ފުންމާލި ގޮތުން ވެސް މިހެން ނުވެ ނުދާނޭކަން. ޔަގީނޭ އަހަންނަށް އެނގޭ އެ ފެނުނީމާ ވެސް މިހެން ނުވެ ނުދާނޭކަން. ކުޑަ ހުސޭނާ ދޭބަލަ ފެންތައްޓެއް ހިފައިގެން އަންނަން. ދަރިފުޅާ ޝެހެނާޒު އަނެއްކާ ޒުވާބެއް ކުރީތަ؟ ނިކަން ލޯ ހުޅުވާލަބަލަ.